안녕하십니까, 홍천 우리농장입니다. 이제 봄이 다가와서 이제 농작물을 심을 준비를 하기 위해서 오늘 밖으로 나왔습니다. 오늘 할 작업은 여기다가 올해는 감자를 심을 예정입니다. 그래서 좀 잔사를 좀 정리하고 감자를 심을 수 있도록 조치를 해보도록 하겠습니다. 비닐 피복을 다 씌웠습니다. 근데 이거의 단점이 뭐냐면
이게 약간 햇빛이 투과가 돼서 풀이 들고 일어납니다, 이게. 그래서 약간 좀 눌러주는 그런 거를 좀 작업이 필요해요. 그리고 지금 이제 비닐을 덮었으니까 대략 한 30cm 간격으로 구멍을 뚫어주기 위해서 마킹을 합니다. 마킹은 끝났고, 마킹한 대로 감자를 심을 자리를 이제 뚫어야겠죠. 여기 안준뱅이 의자가 이게 필이 있어야 됩니다. 작업하면서, 작업하면서. 아, 힘들어. 대충 하면 되죠.
이제 감자를 심기 위해서 구멍을 파내겠습니다.
감자를 심을 곳에다가 도랑을 파고 감자를 심기 전에 여기다 물을 충분히 줍니다. 이거는 작년에 빗물을 저장해 놓은 거예요. 빗물을 받아서 저장해 놓은 물입니다. 물을 주고 수분 증발을 억제하기 위해서 살짝 붓습니다. 이건 이제 지금 3월 16일이니까 좀 감자를 심기 좀 힘들거든요. 그래서 냉해 피해를 좀 방지하기 위해서 감자를 심고 위에 이거를 바꿔줄까? 안에 좀 들어간 거지.